金花，這世上無過毋去个河，乜無翻毋過个嶺啊！ 阿姆，阿姆，𠊎知，𠊎都知，毋過𠊎心內艱苦啊！ 金花，你若艱苦，你就大聲摎佢噭出來。 不，𠊎毋噭，𠊎毋噭，𠊎毋噭，阿姆。 好，好，好，毋噭，毋噭。來，㧯阿姆，阿姆入來去，煮一碗糜分你食。乖，乖。 夫人，到了。 這位就係梅娘厥屋下？你係？ 𠊎係金花，你兜係麼儕？有麼个事情？ 你就係金花姑娘？ 著。 怪不得啊！姑娘，請你个母親出來講話。 我母親病了。 姑娘，𠊎係為著尋𠊎子兒來个。 若个子兒摎𠊎有麼个關係？ 嘿！你竟敢對丞相夫人無禮，到底摎王公子囥到哪位去了？ 王公子，佢死了！ 你講麼个？ 佢个良心死了！ 慢等！你到底在哪位？ 在哪位？你問𠊎，𠊎還愛問你咧！ 姑娘，𠊎這下係好言好語摎你講話，你莫毋知好壞哦！ 若个好壞，𠊎早就已經了解了。你兜管家人，無一個好東西！ 你住口！你竟然出口傷人啊哈！哼！𠊎看你个樣相吼，就親像係一個無生人个東西，降出來个死丫頭！ 你敢講？你敢講阿姆係毋生人个東西？你閣講一擺！ 仰般？𠊎敢有講毋著？若係若个阿姆係一個好東西，仰會啊，教出恁樣不受教个死丫頭！ 你罵𠊎母親！ 你竟敢想愛打丞相夫人，摎𠊎捉起來！ 姑娘，𠊎今日若係無教訓你，你啊，就不知天高地厚，摎𠊎打！ 你兜在做麼个？你兜在做麼个？夫人，你乜係做阿姆个人，你仰般恁狠心，來毒打𠊎个妹仔呢？花兒，花兒！ 阿姆， 花兒，你係娘親心頭緊，莫經答應你，無愛去提你个親事，你仰般還逼上門來，討打𠊎个女兒呢？ 唉，係你逼得𠊎不得不來个啊！𠊎逼你來个？ 大嫂，𠊎都摎你跪呢，做麼个你還係毋肯放過𠊎个子兒啊？𠊎毋肯放過若个子兒，你講這麼个話呢？ 好咧，搞麼个糊塗啊哈！該王公子為著若个妹仔哈，哎喲，鬧到啊，愛生愛死呢哈！該趁屋下人無注意啊哈，逃出府門外啊，囥到若屋下來咧。 大嫂，算𠊎求你，𠊎求你，摎𠊎个子兒還𠊎啊！ 夫人啊，這下若屋下係榮華富貴呢，若个倈仔仰般會走到𠊎這間个爛草茅來？你尋毋著間屋咧，花兒，𫣆俚入來去。 慢等！摎𠊎捉起來，嚴刑拷問！遵命！ 你愛做麼个？放手！ 老爺，你仰般來咧？哎喲，𠊎个子兒啊，你好去哪位啊哈？仰會摎你父親共下來啊？ 母親啊！个母親啊，做壞事啊，太絕情！不准你做負心人，逃出府門廣州去。拜見父親，斑鳩啊，兵啊！ 你兜竟敢上門捉人，真是膽大妄為！哼！大嫂，姑娘，𠊎兜來遲一步，請你多多原諒啊！ 金華妹妹，金華妹妹。 麼儕係若个金華妹妹？ 老爺，你不在家中之時，𠊎已經將寶俊摎該7000歲王爺之女來訂婚了。 啊，這係𠊎牽个線。 哦，沈大人，你真是機關算盡，聰明絕頂啊！ 哎，表哥，過獎了。哎，該此話是何意咧？ 司馬昭之心，路人皆知。 係啊，老爺，佢啊吼，乜係將功補過，一片个好心哪。 你知麼个好心毋好心？哼，這位七王爺千歲，佢係20年前秦檜，佢陷害吳元帥一案个同謀。今日又係侵佔廣州賑災災糧个貪官，佢身姓楊，賣身前來投靠，為虎作倀。當今个萬歲，降旨下來，命我清查罪案。想毋到，佢顛倒先來與𠊎攀起親家來咧！哼，真是欲蓋彌彰，費盡心機呀！ 老爺，這件事情吼，𠊎全然不知，全然不知啦！ 哼，你就知自家个榮華富貴！來人啊！將該隻沈世榮押回京城，聽候發落！ 哎喲，哎喲，啊，冤枉啊！啊，冤枉啊，冤枉啊！ 大嫂，你屋下个事情，寶俊已經細細對我稟過，今日老夫特別登門來答謝，來謝恩个，還有前來求親啊！ 賠禮謝恩，該就不敢當囉。若係講起求親，𠊎兜更加毋敢高攀囉。 高攀就高攀。 你講麼个？高攀？哼！ 請。這花兒，老爺乜一片个真心，你看。 還毋快快上前去賠禮啊，去求情啊！ 大嫂，姑娘，既然吼，老爺就講話了，你兩儕就答應啊。 花妹，金花妹妹。 大嫂，下官也依你下去了。 大人啊，𠊎答應就是了。 大嫂，我已命人準備了車轎，先迎姑娘佢上京去，接你完婚。來呀！ 有。 侍候姑娘上轎。 遵命。 阿姆，你摎佢共下去。 戇細妹仔，哪有兩子哀啊哈？共下上花轎去男家頭仔，會分人笑。下二擺，阿姆有時間，一定去看你。 阿姆。 金花，聽話。王大人，𠊎个妹仔個性有較倔強，若過府前去，希望你再好好照顧吾妹仔。 這乜請你放心啊。 欸，王大人，𠊎有一件事情，一直放在𠊎个心內肚，無摎別人講。𠊎就是摎你講，金花毋係𠊎个親生妹仔。 哈？這…… 你等𠊎一下。呀，有𠊎當年拜託你寫个一張紙條，裡肚寫等當時𠊎收養金花詳細个情形，希望你若係轉去京城个時節，摎佢好好探聽。若係講金花厥个爺哀還在，希望佢做得落葉歸根，一家个團圓。 請你，請你放心，𠊎一定不負重託，待寶尊與金花佢完婚了後，𠊎必定備下車轎，接你上京去，共享天倫之樂啊！ 好。欸，等下，呀，還有一垤个玉佩，係當時金花厥个爺哀留到厥个身邊，一個信物，分佢兩儕人做下二擺摎爺哀相認个信物吧。 玉佩。你，係毋係20年前，分你父親所來搭救个落單人啊！ 哈？你， 寶春，寶春，你開來啊！ 父親，何事啊？ 寶春，眼前這位，就係若个生身之母，快快上前相認啊！ 父親，你仰會恁樣講？ 你20年前，相知往事痛心中，我家的老鄉命丧，只有家鄉救将來空，输了面孔做再用。你父你總來托付，當作親生來照顧，不要看見天暗黑。為了就係了親。 佢真經係𠊎个母親。 該佢就係𠊎个親生兄長咧。這， 金花，金花，你毋係𠊎个親生妹仔。 啊，母親，你仰會恁樣講？ 金花啊，你家當年遭慘變，我父帶你回家園，把你，把你念去托生，回家眼前金佛爺，為幫助了𠊎親人。哎呀呀，一哭20年，已經蒼天能開眼，父母天在你眼前。聽把言來。淚淋淋，遍地父母有苦情。兩家同有他人子。兩家同有他人子，同一甘甜。金花，金花佢係？ 無毋著，金花就係你兜个妹仔啊！ 天啊！𠊎真係造孽！𠊎不但毒打自家个妹，還差一點拆散一對好鴛鴦。妹仔，都係阿姆糊塗，害苦了你啊！ 阿姆，不怪你，係𠊎任性。 𠊎个妹。 阿姆。 母親啊！ 寶珍。 恩人，石破天驚，心虧欠，這萬般恩情實難還。恩人，請你解同女兒上京城，兩家合親得圓滿。 這， 恩人，若是你不肯答應，妾身𠊎，𠊎願長跪不起。 哎呀，夫人啊，𠊎答應就是了。 答應無？